เปิดตลาดมาแล้วครับ ในส่วนของราคาข้าวเปลือกปี 2568/69 ราคาข้าวเปลือก ข้าวเจ้า ข้าว กข 15 หรือว่าข้าวเจ้าเบา สกลนครเปิดอยู่ที่กิโลละ 13 บาท 50 เริ่มต้นในการเปิด 13 บาท 50 ก็เท่ากับว่า 13,500 บาท อันนี้ข้าวขายสดเด้ ข้าวขายสดแบบสุกแบบงามๆ เด้อ สุกแบบงามๆ ก็คือข้าวขายสดความชื้นบ่เกิน 25 เปอร์เซ็นต์ อุบลราชธานีเปิดตลาดเมื่อวาน เปิดมาแล้วอยู่ที่กิโลละ 12 บาท 50 อุบลราชธานีนี่ 12 บาท 50 ก็เท่ากับว่าตันละ 12,500 บาท ราคาข้าวขายสดความชื้นบ่เกิน 15 เปอร์เซ็นต์ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ในส่วนของจังหวัดอื่นยังบ่ทันได้มีรายงานเข้ามาเนาะครับเนาะ ในส่วนของจังหวัดอำนาจเจริญก็ยังบ่ทันมี ยังบ่ทันได้เปิดราคา ยังบ่ทันได้เปิดราคา ตอนนี้อุบลราชธานีอยู่ที่ 12 บาท 50 12 บาท 50 นี่ต้องข้าวงามๆ จักหน่อยเด้ ข้าวงามๆ จักหน่อยเนาะครับเนาะ บ่แม่นว่าข้าวสุกกล้วยนี่ก็บ่ได้ ต้องข้าวสุกแบบงามๆ เหลืองอร่ามเลย แล้วก็ในส่วนของเขียวหรือว่าปนเขียวมากอะ ราคาก็จะลดลงไปเนาะครับเนาะ ลดหลั่นกันลงไป ในส่วนของข้าวที่มีความชื้นหลาย หรือว่าหญ้าปนแหน่หยังแหน่ ก็จะมีความชื้น ก็จะมีสิ่งมีหักสิ่งเจือปนไปนำนั่นล่ะ เพราะว่าพ่อค้าเขาก็บ่ยอมอยู่แล้วเนาะครับเนาะ เพราะฉะนั้นแล้วก็เปิดราคาเมื่อวันที่ 15 ก็คือมื้อวาน มื้อนี้วันที่ 16 ก็ยังเป็นราคานี้อยู่ ยังเป็นราคานี้อยู่เนาะครับเนาะ พร้อมกับวันหวยออกเนี่ย ได้โตดี ได้โตใดดีก็บอกกันแหน่เด้อ ฟ้าวมาบอกตอนเช้าๆ นี่ ถ้าได้โตใดดี ส่วนพ่อใหญ่การก็จะติดตามเลขเก่าก็คือ 18 พี่น้อง 18 ฝันดีคัก สองงวดละบ่ถืก ฝันดีดี ฝันเป็นตัวเลข ฝันเป็นตัวเลขเลย 18 แต่ว่าตามมาสองงวดละ กินไปเบิดไป 400-500 ละ บ่ทันได้ถืกอยู่ บ่ทันได้ออกอยู่ งวดนี้บ่แน่เด้ งวดนี้ก็จะออกจักเนาะครับเนาะ นี่ ยามมื้อหวยออกมาก็จะเป็นจังซี่เด้เนาะ ยามมื้อหวยออกมาว่าจะบ่เล่นแล้ว ว่าจะบ่ซื้อแล้วนั่นแหละ พอใกล้หวยสิออกก็เอาอีกแล้ว นี่เป็นเรื่องกิเลส เป็นเรื่องของความโลภโมโทสันของปุถุชนคนเฮานี่ล่ะเนาะครับเนาะ มนุษย์โลก เป็นเรื่องปกติ เป็นเรื่องธรรมดา อย่าไปเครียดหลาย เล่นเอาม่วนเด้อ เล่นเอาม่วน มาเบิ่งราคาข้าวซะก่อนเนาะครับเนาะ พ่อใหญ่การได้เบอร์โทรของเจ้าของโรงสีพร้อมเด้อพี่น้อง ร้านข้าวเนาะครับเนาะ เอาไปเบิ่งในส่วนของราคาข้าวมะลิดอก ก็คือข้าวเจ้าดอก กข 15 นี่แหละเนาะครับเนาะ ข้าว กข 15 หรือว่าข้าวเจ้าเบา เพราะว่าเวลาเฮาไปตากแล้วมันบ่ได้กำไร น้ำหนักมันลดลงหลาย เพิ่นเอิ้นว่าข้าวเจ้าเบา เพราะว่าส่วนมากแล้วทั่วประเทศก็จะขายสดอย่างเดียว ทั่วประเทศนี่จะขายสดอย่างเดียว ข้าวเจ้าดอก กข 15 เนาะครับเนาะ เก็บเกี่ยวเรียบร้อยแล้วก็ขายเลย ราคาประจำวันที่ 15 ตุลา 2568 กิโลละ 12 บาท 50 ตังค์เนาะครับนะ หรือว่าตันละ 12,500 บาท ถ้าแถวบ้านพ่อใหญ่การนี่ หรือว่าแถวชุมชนบ้านพ่อใหญ่การที่เป็นซื่อนะ อุบล ยโส อำนาจเจริญ แถวนี้เพิ่นจะเอิ้นเป็นแสน แสนละจักบาท แสนหนึ่งก็มีอยู่ 1,200 แม่นบ่ แสนหนึ่งมี 120 กิโล แสนหนึ่งอะมี 120 กิโล แสนหนึ่งนี่มี 120 กิโล บ่แม่น 1,000 120 กิโลนี่เพิ่นเอิ้น 1 แสน แสนละ 1,500 แถวบ้านพ่อใหญ่การเพิ่นเอิ้นว่าแสนละจักบาท แสนละ 1,500 ก็เท่ากับว่ากิโลละ 12 บาท 50 หรือว่าตันละ 12,500 เนาะครับเนาะ แสนละ 1,500 พิกัดร้านข้าวหนองบัวฮีพี่น้อง ร้านข้าวหนองบัวฮีเด้อ ไปขายได้ตอนนี้ ร้านข้าวหนองบัวฮี ตำบลหนองบัวฮี อำเภอพิบูลมังสาหาร จังหวัดอุบล มีเบอร์โทรติดต่อ สำหรับเจ้าของลานข้าวเนาะครับเนาะ เฮียปู เฮียปู ถ้าไผจะขายก็โทรไปสอบถาม หรือว่าโทรไปติดต่อเพิ่นก่อนได้ 089 628 8003 พี่น้อง อันนี้เฮียปูเด้อ เฮียปูเนาะพี่น้องเนาะ โทรไปสอบถามก่อนได้เด้อ ตอนนี้นี่เพิ่นเปิดเป็นลานแรกละ ถือว่าเป็นลานแรกเลยล่ะเนาะครับเนาะ ที่รายงานราคาข้าวเข้ามา ในส่วนของจังหวัดอุบลราชธานี อำนาจเจริญบ่ทันได้เปิด ถ้าไผมีตอนนี้ก็ มันก็ แต่ว่าชุมชนแถวชุมชนบ้านพ่อใหญ่การนี่ก็ยังบ่อันนี้อยู่ อำนาจเจริญนี่ ยังบ่ทันได้เหลืองกันอยู่เนาะครับเนาะ เพิ่งกำลังถอก ส่วนมากก็กำลังก้มนี่ล่ะ ส่วนมากก็จะกำลังจะก้มเนาะครับเนาะ แต่ว่ามีบางเจ้าที่ก้นสุกหางใสแล้วเด้ มีบางเจ้าเนาะนะ ซุมที่เพิ่นหว่านก่อนนะ ที่เพิ่นหว่านก่อน ที่ข้าวมันถอกก่อน แต่ว่ามันก็ยังบ่ทันพร้อมดอก มันมีเป็นบางหม่อง บางบ่อนจังซี่นี่นะครับเนาะ บางหม่องบางบ่อนจังซี่นี่ แล้วก็เอฟซีที่เพิ่นถามว่าข้าวกำลังสุก ข้าวกำลังเหลืองเลย เอาไปขายไหนได้ว่าซั่น ตอนนี้เอาไปขายไหนได้ อยากจะเกี่ยวแล้วนั่นแหละ นี่เด้อ โทรไปเด้อ เฮียปูพี่น้อง ติดต่อไปทางเฮียปูเด้อ ลานข้าวหนองบัวฮี ตำบลหนองบัวฮี อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี โทรไปสอบถามเพิ่นซะก่อนก็ได้ แล้วก็ค่อยเอาไปขายราคาข้าวเนาะครับเนาะ ว่ามันไปเท่าใดแล้ว แต่ว่าข้าวต้องเหลืองงามอยู่เด้พี่น้อง เดี๋ยวพ่อใหญ่การให้เบิ่งเม็ดข้าวที่เพิ่นไปขายกันเนาะ มาเบิ่งเม็ดข้าว นี่เม็ดข้าวเป็นจังซี่เด้พี่น้องนี่ เห็นบ่ เมล็ดข้าวเด้อ บ่มีเขียวเลย มันจะบ่ติดเขียวเลย แล้วก็สิ่งเจือปนก็บ่ค่อยมี ถามว่าสิ่งเจือปนมันต้องมีบ่ มันมีเบิดซุเจ้าหั่นล่ะพี่น้อง อยู่ที่ว่ามันมีน้อยมีหลาย บางคนไปขายนี่ ปื้ย มีแต่ดอกหญ้า ดอกหญ้าเหลืองๆนั่น ยามที่เฮาบ่ทันได้เกี่ยวเด้ มันจะออกเหลืองนะ มันจะออกเหลืองๆนะ เพิ่นเอิ้นหญ้าอิหยังบ่ฮู้ล่ะ แถวบ้านพ่อใหญ่การก็มี มันสูงส่ำข้าวนี่ มันสูงส่ำข้าวเลย มันยื่นก้านขึ้นมาน่ะ เวลารถเก็บเกี่ยวนี่ โอ้ย ส่ำเป็นหัวดอกนี่ หัวดอกมันกลมๆ ส่ำหัวนิ้ว ส่ำนิ้วก้อยเฮานี่ล่ะเนาะครับเนาะ ส่ำนิ้วก้อยเฮานี่ล่ะ ยามแห้งก็ดำๆเด้อบัดนี้ เพราะฉะนั้น ตัวนี้นี่อันตรายอยู่เด้ เม็ดหญ้าแบบนี้อันตรายอยู่ มันบ่คือเม็ดพวกดอกสโหน่ พวกสโหน่หิน พวกอันนี้เด้ อันนั้นมันเม็ดน้อยเนาะครับเนาะ แต่ว่าดอกหญ้าที่ออกเหลืองๆนี่ เวลาเฮาตากนี่ต้องตากให้มัน ดอกหญ้าซุมนี่ล่ะ ให้มันแห้งสนิทเลยเด้ ถ้าดอกหญ้าบ่แห้ง มันจะเฮ็ดให้ข้าวเฮานี่โม มันจะเฮ็ดให้ข้าวเฮานี่มุ่น เพราะว่าหยัง เพราะว่าถ้าข้าวเฮาแห้งอยู่ แต่ว่าดอกหญ้าซุมเหลืองๆนี่มันบ่แห้งนี่ มันมีความชื้นบัดนี้ มันอยู่หม่องใดมันก็เกิดความชื้นหั่นเด้ นี่อันตรายอยู่ นี่อันตรายอยู่แบบนี้นะครับนะ แต่ว่าส่วนมากถ้ายามเพิ่นตาก ยามเขาตากนี่ เขาก็จะเอาพัดลมไปเป่าแหน่ หรือว่าเอาเครื่องไปเป่าออกแหน่ แต่ว่าแถวชุมชนบ้านพ่อใหญ่การนี่ก็จะเอาไม้กวาดเด้อบัดนี้ ไม้กวาดแส้บักพร้าวเนี่ยไปไล่กวาด กวาด กวาด กวาดออกนั่นน่ะ เป็นกองเป็นกองพุ้นแหล้ว แต่ว่าถามว่ามันออกเบิดบ่ มันออกบ่เบิดเด้ มันออกบ่เบิด แต่ว่ามันก็ยังดี มันก็ยังไคอยู่เนี่ยนะ ยังดีกว่าเฮาบ่เฮ็ดอยู่ ยังดีกว่าเฮาบ่คัดออกอยู่เนาะครับเนาะ เอาไปขายกันได้เด้อ ถ้าหากว่ากำลังเก็บเกี่ยวหรือว่าบ่มีหม่องขายเนาะครับเนาะ พิบูลมังสาหาร พิบูลมังสาหารก็ออกไปทางอุบลตะวันออกพุ้นล่ะพี่น้อง ออกไปทางอุบลตะวันออกพุ้นล่ะ อำเภอพิบูลมังสาหารเนาะครับเนาะ ไปขายได้ ราคาข้าวมะลิดอเนาะครับเนาะ หรือว่า กข 15 ลานข้าวหนองบัวฮี อำเภอพิบูลมังสาหารพี่น้อง กิโลละ 12 บาท 50 ตังค์ อันนี้อัปเดตราคาเมื่อวันที่ 15 ก็คือเมื่อวานเนาะครับเนาะ ซึ่งเปิดราคาเมื่อวาน ในส่วนของข้าวเจ้าใหญ่ โอ้ย จะได้การบ่ได้การบ่ฮู้ล่ะพี่น้อง เพราะว่ามันล่มมา มันล่มทับม่านพร้อมเด้ ล่มทับม่านแล้วข้าวมันแช่น้ำ น้ำก็หลาย แถวบ้านพ่อใหญ่การน่ะ ฝนมันตกดูเนาะครับเนาะ แต่ว่าจะให้ดีนี่ จะให้ดีนี่ก็อย่าไปเอาน้ำไว้หลายหั่นล่ะ แต่ว่าข้าวพ่อใหญ่การกับข้าวเจ้าดอ ข้าวเจ้าใหญ่นี่ ซุมนาห้วยนี่ ถอกครึ่งหนึ่ง ไอ้ซุมหว่านเดือนเมษาน่ะ ถอกละ ถอกไปครึ่งหนึ่งแล้ว ถอกเบิดละเด้ ถอกเกือบพร้อมเบิดละ แต่ว่าในส่วนอีกครึ่งหนึ่งที่หว่านซ้ำนั่น กำลังท้องกำลังมานคือกัน กำลังท้องกำลังมาน ยังบ่ทันได้โผล่อยู่ ยังบ่ทันได้ถอดยอดออกมาเนาะครับเนาะ ณ ซุมนาโคกก็กำลังถอดยอดคือกันนะ แต่ว่านะคาดว่าสิ้นเดือนนี้เนาะ ข้าวเจ้าใหญ่นี่ก็จะถอกพร้อมกันเบิดละ ในส่วนของข้าวเจ้าดอกก็บ่เกินวันที่ 25 นี่ละ วันที่ 25 ตุลานี่ก็จะถอกพร้อมกันเบิดแล้วล่ะ สำหรับข้าวพ่อใหญ่การเนาะครับเนาะ แต่ว่าชุมชนบ้านพ่อใหญ่การก็จะเป็นแบบนี้ แต่ละพื้นที่มันก็อาจจะบ่คือกันพี่น้อง บางพื้นที่มันบ่มีน้ำ มันก็จะถอกเร็ว ซุมข้าวที่มันได้กินปุ๋ยดี ข้าวน้ำเพียงพอนี่มันก็จะงวงใหญ่งวงยาวเนาะครับเนาะ ซุมที่ปุ๋ยมันบ่สมบูรณ์นี่ เบิ่งงวงข้าว เบิ่งรวงข้าวนี่จะฮู้เลยเด้ เบิ่งรวงข้าวมันบ่ใหญ่บ่ยาวนี่ฮู้เลย ก็แสดงว่าปุ๋ยมันบ่ค่อยดีเท่าใด มันได้กินปุ๋ยบ่ดีเท่าใดเนาะครับเนาะ อ่ะ อันนี้ราคาข้าวที่เปิดสำหรับมื้อแรกเนาะครับเนาะ สำหรับมื้อแรกที่ร้านข้าวที่เปิดก่อนนี่ก็คือมีหม่องเดียวของแถวใกล้เคียงบริเวณบ้านพ่อใหญ่การ ก็คือจังหวัดอุบล อำเภอพิบูลมังสาหารเนี่ยเปิดก่อนหมู่ เดี๋ยวในส่วนนี้พ่อใหญ่การก็จะไล่ถามในส่วนของโครงการการเกษตรเนาะครับเนาะ ว่าเปิดราคาข้าวแล้วบ่ หรือว่ายังบ่ทันได้เปิด หรือว่ายังบ่ทันได้ตั้งเนาะครับเนาะ อาจจะเปิดไว้ก่อน แต่ว่าราคาบ่ทันตั้งก็มี หรือว่ายังบ่ทันได้รับเปิดรับซื้อก็มี แต่ว่าโรงสีใหญ่ก็ยังบ่ทันได้รับซื้อติล่ะ แถวชุมชนบ้านพ่อใหญ่การ โรงสีไฟเสนางก็ยังบ่ทันได้เปิดเนาะครับเนาะ เพราะว่าเพิ่นเบิ่งแล้วข้าวก็ยังบ่ทันได้เก็บเกี่ยวกันแน่ๆ แล้ว แต่ว่าระวังเด้อพี่น้อง เพราะว่าท่านร้อยเอกธรรมนัส พรหมเผ่านี่บอกว่าตั้งราคาข้าวขายสดอยู่ที่ 10,000 เองเด้ ราคาข้าวมันจะลงอยู่บ่ ราคาข้าวขายสดน่ะ 10,000 เองเด้ แต่ว่าส่วนนี้นี่ได้ 12,500 หรือว่า 13,500 พุ้นเด้ เพราะฉะนั้นท่านร้อยเอกธรรมนัส พรหมเผ่านี่ดึงราคาข้าวลงเด้ บ่แม่นขยับราคาข้าวขึ้นเด้พี่น้อง เบิ่งดีๆ เด้อ ที่ร้อยเอกธรรมนัส พรหมเผ่า เจ้ากระทรวงเกษตรและสหกรณ์เว้านี่ มันบ่ถูกแล้วแบบนี้เนาะครับเนาะ ให้ราคาข้าวนาปีตันละหมื่นนี่ มันต้องให้ 18,000 อย่างที่พรรคภูมิใจไทยมาหาเสียงแล้วเนาะ มันต้องให้ 18,000 พุ้นเด้เนาะ เอา คลิปหน้าพ้อกันใหม่ คิดเห็นจั่งใดคอมเมนต์มาเว้ากัน สวัสดีครับ